23。 日。厥兩公姐愛去泰國尞5日。 24。 月。暑假有兩個月。 25。 年。30年。 26。 排。一排樹。 27。 盤。一盤炒蕹菜。 28。 七。 29。 千。7000頭樹。 30。 三。 31。 歲。18歲。 32。 十。 33。 11。 34。 12。12生肖。 35。 雙。歸朝晨正賣撇一雙鞋。 36。 條。寫一條歌。 37。 台。一台電視。兩台車。 38。 碗。一碗豬肝湯。 39。 四。 40。 隻。這貓嫲養兩隻貓子。 41。 張。一張衛生紙。